안녕하세요 꿈애몽TV입니다. 오늘은 여자 나오는 꿈에 대해서 알려드리겠습니다. 여자와 관련된 꿈 중에 다툼이나 언쟁 등이 생기는 꿈은 매사를 신중하게 처리하라는 꿈의 가르침을 암시합니다. 모르는 여자가 웃는 꿈은 신계나 구서수에 휘말릴 수 있으며 모르는 여자가 웃는 꿈은 비병에 걸릴 수 있다는 암시의 꿈입니다. 여자 관련하여 꿈애몽 사례가 많아 여자 나오는 꿈을 오디오북 청식으로 읽어드릴 계획입니다. 들어보시고 간밤에 꾸신 꿈과 비교하여 꿈을 해몽해보시기 바랍니다. 자세한 사항은 더보기란을 확인하시고 궁금증은 댓글로 문의하시기 바랍니다. 그리고 구독과 좋아요를 부탁드립니다. 감사합니다. 가슴을 풀어헤친 여자를 본 꿈 주변 인물이 위험에 처하고 그 일에 자신의 도움이 필요할 짐조 갓난 아기를 안았거나 업은 여자가 따라오는 꿈 누가 시비거리를 가지고 방해할 일이 생긴다 검은색 옷을 입거나 피부가 검은 여자와 결혼을 하는 꿈 질병이나 손재수가 있는 흉조이고 여자의 꿈에 검은 빛을 띈 남자와 결혼했다면 재물이 생기고 소원을 성취하게 된다. 결혼식 날 밤 꿈에 여자가 암탉을 보는 꿈 장차 남편이 불구자가 돼 흉몽이다 반은 보살이 자길 보고 웃는데 자세히 보니 아는 여자라 놀란 꿈 남자라면 그 여자가 이상형이자 귀인임으로 적극 다가서게 기혼 여자가 꿈의 감옥을 보는 꿈 임신하게 된다 기혼한 여자가 또 결혼하는 꿈 부부나 자식에게 안 좋은 일이 생기는 불길한 꿈 꽃 속에서 예쁜 여자아이가 나오는 꿈 어떤 성검을 작품 연주 공연 등으로 사람들에게 감동을 선사한다 남자가 여자 옷을 입거나 화장을 한 꿈 추진하던 일이 꼬이고 막히며 운이 따르지 않음 남자가 여자에게 추격을 당하는 꿈 부인에게 재앙이 있을 흉몽이다 남자는 밑에 여자는 위로한 자세로 성교를 하는 꿈 남자는 각원을 잃은 채 성실한 공주가 노릇을 하게 된다 여자 상관을 둔다 마누라 기세가 당당하다 남자와 남자 여자와 남자 사이에 상대방을 뒤로 얼싸앉는 꿈 남자와 남자 여자와 남자 사이에 상대방을 뒤로 얼싸앉는 꿈을 꾸게 되면 상대방의 책임을 분담하거나 서로 협조를 아끼지 않는다는 약속이다 남자의 꿈에 못생긴 여자 머리를 빗질하여 주는 꿈 악녀의 사랑으로 인하여 해를 입는다 남자인데 여자 옷이나 화장을 한 꿈 추진하던 일이 꼬이고 막히게 되며 운이 따르지 않음 남편이 딴 여자와 바람을 피우는 꿈 애정 문제의 갈등이나 말썽 가정의 화목이 깨지는 시끄러운 일이 발생되어 장애와 손실을 치르게 된다 늙은 남편이면 건강이 좋아지고 장수를 누리면서 말년을 편안히 보내게 된다 남모르는 여자가 다가와 가슴을 만지는 꿈 치안과 괴한의 달콤한 유록에 넘어가 몸을 망치고 망신살이 뻗치게 된다 남모르는 여자와 만나는 꿈 뜻밖의 우연한 일로 사고와 어려움을 겪게 된다 반융반기라다 낯선 남자가 여자를 추격하는 꿈 자신의 애인이나 부인에게 불길한 재앙이 생김 낯선 여자가 자신의 가슴을 칼로 찌르는 꿈 애군이 찾아들거나 능망염 같은 가슴 관련 질병에 걸려 수술을 하게 됨 모르는 여자가 미친듯이 웃는 꿈 어떤 흉기나 구설수에 휘말리게 됨 모르는 여자를 밀쳤는데 그 여자가 피를 흘리는 꿈 친구나 동료와 술을 마실 일이 생김 미니스커트 입은 여자의 날씬한 다리를 쳐다보며 웃거나 이상한 생각한 꿈 은큼스러운 사람 조만간에 마음에 드는 애인을 만나게 됨 미친 늙은이나 젊은 여자가 방안을 들여다보는 꿈 두통 신경통 등의 스트레스성 질병에 걸리게 된다 미친 여자가 아기를 얻고 쫓아오는 꿈 화재 연탄가스 중독 등으로 고통을 받는다 미친 여자가 알몸으로 춤을 추는 꿈 하루 온종일 머리가 어지럽고 시끄러운 일에 겪게 된다 시달림 불쾌감이 있다 벌거벗고 여자를 만나는 꿈 망신소가 있음 비행기를 타려는데 여자가 슬피 울기에 타지 못하는 꿈 비행기를 타려는데 여자가 슬피 울기에 타지 못하는 꿈을 꾸게 되면 꿈속에 나타난 여자가 비행기에 타지 말 것을 만류하여 추락사고를 미연해 방지하게 되는 예지몸이다 산발한 여자 유령의 곡성을 듣거나 유령이 갑자기 달려드는 꿈 산발한 여자 유령의 곡성을 듣거나 유령이 갑자기 달려드는 꿈을 꾸게 되면 운수가 사나운 흉몽이다 그러나 무사히 도망을 쳤다면 나쁜 일이 다행히 잘 해결된다 삼각관계의 여자가 내 품에 안기는 꿈 짝사랑인 경우도 마찬가지로 이 꿈은 성취하고 싶더니 두 사람이 관여하는 일에 착수하나 심적 고통이 따른다 상대방 여자가 입을 열지 않거나 불만스러운 키스를 하는 꿈 누군가에게 잘못을 저질러 죄스러웠던 점을 용서받으려 하나 받아주지 않는다 상대방을 두고 다른 여자나 다른 남자에게 시집이나 장가를 가는 꿈 집안에 좋지 못한 굳은 일이 생기고 한쪽이 죽어서 부부간의 이별하거나 갈라서든지 심각한 가정풍파 내지 말썽을 겪게 된다 소나무 가지에 꽃이 핀 것을 본 꿈 여자 유부남을 사랑하게 된다 임신한 여자를 보는 꿈 어떤 사업의 2차적인 성과가 조만간 나타날 것이며 자신이 임신을 해도 사업성과가 나타난다 안면이 없는 여자가 흐느켜온 꿈 가정이나 자기 신변에 좋지 않은 일이 생김 앞가슴을 풀어 해친 여자를 본 꿈 주변 사람 중에서 부행을 겪는 이가 생기게 되거나 형제 간에 다투는 일이 생길 것을 암시하는 꿈이다 만일 당신이 그 여자의 가슴을 몸가로 덮어주었다면 형제 간이나 친지 간의 허물을 덮어주고 아껴주는 일이 생기게 될 수 있다 연애 중이라면 연인에게 상냥하게 대해주도록 해야 한다 애인이 다른 여자와 결혼하는 꿈 집안에 좋지 못한 굳은 일이 생기고 한쪽이 죽어서 부부간에 이별하거나 갈라서든지 심각한 가정풍파 내지 말썽을 겪게 된다 애인이 딴 여자와 사진을 찍은 것을 보고 엉엉 우는 꿈 애인이 사업 또는 작품으로 성공한 기별을 받고 크게 기뻐할 일이 생긴다 어떤 여자가 숙헌을 쓰고 앉아있는 것을 보는 꿈 자신의 설명을 받아주지 않을 사람이다 어떤 여자가 가슴을 내놓고 있는데 덮어주거나 가리는 꿈 형제 간의 우애가 좋아짐 반대로 옷을 풀어 유방을 보는 꿈은 형제 간의 싸움 여러 명의 여자와 차례대로 성교를 한 꿈 전공과 뒤떨어진 일거리가 다 처리하지 못할 만큼 많이 생긴다 여자 귀신이 다가오거나 덤비는 꿈 질병에 걸림 여자 또는 남자가 꽃을 들고 찾아오는 꿈 이성 간의 다툼이 있게 될 것을 예시한 꿈이다 여자 속사를 보고 황홀한 꿈 주색 잡기로 패가 망신한다 작품 감상 관람 불표와 유쾌 등이 있다 여자가 남장을 한 꿈 실력을 인정받아 큰일을 할 수 있는 기회가 주어짐 여자가 눈썹을 짧게 깎는 꿈 이사를 하게 됩니다 여자가 머리를 빡빡 깎는 꿈 의지하는 사람을 잃으며 시장을 위해 머리를 기르면 기쁜 소식이나 소원을 성취한다 여자가 물을 안고 잠을 자는 꿈이나 비슷한 꿈 남녀가 현대판의 아방궁에서 음향의 조화로 단 꿈을 꾼다 여자가 버드나무 가지를 꺾어 든 꿈 풍류 남성을 만나게 되거나 그런 아이를 잉태한다 여자가 보검을 지녔거나 큰 칼을 빼어 드는 꿈 임신을 하거나 이권이나 재물이 생기게 된다 여자가 사과를 먹는 꿈 기쁜 일이 생긴다 한지만 익지 않은 사과를 먹으면 남과 다툴 일이 생긴다 여자가 소변 보는 모습을 감상한 꿈 경쟁자에게 뒤떨어지거나 경쟁을 했던 사람이 크게 성공하자 패배의식에 빠져 몹시 괴로워하게 된다 여자가 소복을 하고 누워있는 꿈 악심과 원한의 귀신이 행복한 가정에 재를 뿌린다 근심 걱정 우한이 발생한다 여자가 수권을 쓰고 앉아있는 것을 보는 꿈 자기의 주장을 다른 사람이 받아주지 않는다 여자가 술집에 가는 꿈 술집에서 술을 마시지 않고 물을 마시는 것으로 나타난다 싫은 술을 마시고 싶지만 변명의 여지를 남기려는 심리가 작용한 때문이다 여자가 옷을 입혀준 꿈 매사가 순조롭게 잘 풀림 여자가 자신의 목에 넥타이를 메어 주는 꿈 상대방이 자기의 의사를 잘 따라 주기를 원함 여자가 칼을 빼들고 있는 꿈 여자가 칼을 빼들고 있는 꿈을 꾸게 되면 재수가 좋아서 하는 일마다 순조롭다 여자가 코끼리를 타는 꿈 무기로운 사람을 만나거나 남에게 인정을 받게 된다 여자가 투명한 옷을 입어 육체의 윤곽이 적나라하게 나타나 보이는 꿈 간접적으로 어떤 사람의 신원을 파악할 수 있다 여자 귀신이 자신에게 다가오거나 덤비는 꿈 경이 생길 꿈 여자나 신선이 하늘에서 내려오면서 음악소리나 구름 안개가 날리는 것을 보는 꿈 귀한 인연을 만나거나 남녀교제나 이성 간의 애정관계에 따른 기쁜 일이 생기게 될 길몽이다 여자에게서 거울을 받은 꿈 일생의 반려자가 될 좋은 아내를 맞이하거나 평생을 같이 할 만큼 귀한 인연을 맺을 침처 여자의 손목을 잡는 꿈 여자의 손목을 잡는 꿈을 꾸게 되면 은연 중 여자와 사귀게 된다 여자의 엄지발가락뼈가 저유로 툭 튀어나온 꿈 부부 사이가 안 좋거나 인덕이 없어 구설수에 오르게 된 여자의 엉덩이를 똑똑히 본 꿈 전혀 예기치 않았던 좋지 않은 일을 당하게 된다 여자의 엉덩이를 손바닥으로 때린 꿈 집을 지을 때 기초를 잘 못 다듬었으며 무슨 일을 하든 하단부에서 실수를 저지르게 된다 여자의 가슴이 여러 개이거나 가슴에서 피가 다 더럽혀지는 꿈 여성이 이 꿈을 꾸면 주위의 남성들에게 좋은 인상을 주고 있다는 암시이다 예쁜 여자가 미소를 찢는 꿈 구미 후의 유혹에 빠져서 세월을 허비하고 만다 웅롱한 황홀병 속에 빠져 이승과 저승을 오락가락한다 반흉반기 구설 12 싸움 불쾌수 사기 실물수 등의 불운이 닥친다 왕비나 지위가 높은 여자 앞에서 옷을 받는 꿈 칭찬을 받거나 지위가 높은 여자와 만날 일이 생긴다 용이뱀 허랑이 여자 등으로 변하여 싸움을 걸어오는 꿈 명예를 잃거나 큰 사업을 성취하려는데 어려운 고비를 여러 번 겪은 다음에야 비로소 그 일이 성취될 것을 예시한 꿈이다 수험생 등에 부합되는 꿈 임신을 한 여자를 본 꿈 어떤 일을 추진하고 그것에 대해 성과를 기다린다 임신 중인 여자가 물고기나 구렁이를 낳는 꿈 사업적으로 태아는 생산물이니 100일 할 운세다 임신한 여자가 물고기를 낳은 꿈 임신한 여자가 물고기를 낳은 꿈을 꾸게 되면 예쁘게 생긴 아기를 낳게 될 태몸이다 자동차를 몰다가 소복한 여자가 무단행단 하는 것을 본 꿈 머지않아 교통사고가 일어나거나 죽을 고비를 맞게 될 것이며 재난이나 사고, 실패, 우한 등을 암시 자신의 결혼식에 신랑이 딴 여자와 나란히 서 있는 꿈 계약관계에 있어서 자신의 일이 성사됨을 보게 된다 젊은 여자가 그네를 타는데 할아버지도 다른 나무에서 그네를 타고 있는 꿈 어떤 사람이 큰 기관에서 자신의 능력을 여러 군데 과시하는데 노련한 사람도 거들고 있음을 보게 된다 정신 이상인 여자가 연애 편지를 쓰는 것을 보는 꿈 정신 이상인 여자가 연애 편지를 쓰는 것을 보면 언론, 노는 출판사로부터 작품 청탁을 받는다 정신병자인 여자나 노인이 방안을 들여다보는 꿈 가진 질병에 시달리게 됨 정신 이상의 여자가 연애 편지를 쓰는 꿈 잡지사나 신문사에서 작품 청탁을 한다 정신 이상인 여자가 연애 편지 쓰는 것을 본 꿈 자신의 일에 관련되어 다른 사람에게서 청탁을 받게 됨 집안에서 많은 여자들이 수다스럽게 짓거리는 꿈 소송이나 남과 말다툼으로 분위기가 매우 어지럽다 구설수, 싸움이 있다 짝사랑 또는 삼각관계에 빠졌던 여자가 자신의 품에 안기는 꿈 성취하고 싶던 일이나 두 사람이 관여하는 일에 착수하나 심적 고통이 따르게 된다는 것을 암시하고 있다 짝사랑에 빠졌던 여자가 자기 품에 안기는 꿈 동업자와 이를 착수하나 뜻대로 해결되지 않음 짧은 치마를 입은 여자의 날씬한 다리는 보며 웃거나 이상한 생각을 한 꿈 조만간 마음에 드는 애인을 만나게 됨 차를 몰고 가는데 옆 좌석에 앉아있는 남모르는 여자가 희죽희죽 웃는 꿈 하루 온종일 기분이 잡지고 구설수로 남의 입에 오른내린다 교통사고, 망시를 당한다 차를 몰고 가는데 창문으로 소복 차림의 여자가 무단횡단하는 것을 보는 꿈 곧 이 순간이 아니면 수일 내에 교통사고가 일어나거나 죽을 고생을 하게 된다 천지지변, 재난사고, 실패, 우한 등의 불운이 닥친다 처음 본 여자에게 칼로 가슴을 찔린 꿈 여기서 처음 본 여자는 간호원을 상징하여 병에 걸려 수술할 일이 생길 진초 또 일에 있어서는 문제가 발생하여 다시 해야 하거나 성과가 없을 진초 첩이나 여자에게 얻어맞거나 그들을 자신이 때리는 꿈 매사를 신중하게 처리해야 함을 암시 친정에 있던 여자가 시집으로 간 꿈 관공서에 갈 일이 생기거나 멀리 출장을 갈 일이 생김 캐바레에서 술과 춤과 여자와 함께 멋을 즐기는 꿈 실제로 적당한 정도이면 낭만과 멋이 있고 도가 지나치면 주색지옥으로 빠진다 이왕 찬란한 불빛 아래 저의 몸을 불태운다 무도장, 유희장, 술집 등이 있다 택시 안에서 우연히 남자와 여자가 만나는 꿈 실제로 햇살이 쏟아지는 만남의 광장이나 아늑한 분위기 있는 곳에서 우연과 필연도 아닌 어쩔 수 없는 인연을 만나게 된다 상봉, 동호, 하베이 계약 등을 하게 된다 낯선 여자로부터 자신의 가슴을 칼로 찔린 꿈 재수 없는 애군이 찾아들거나 능망견등과 같은 질병에 걸려 수술을 받게 될 진초 낯선 여자에게 칼을 맞는 꿈 낯선 여자에게 칼을 맞는 꿈을 꾸게 되면 꿈에서 칼을 맞은 부위에 실제로 상처를 입거나 수술을 받게 된다 눈이 크고 시원한 여자와 키스하는 꿈 새로운 일거리나 책 내용을 보고 마음이 후련해진다 늑은 여자와 성교하는 꿈 오래된 일거리를 성사시키고 천여와 성교하면 천하지를 개척할 일과 관계한다 비쫓아오는 여자를 손으로 밀어서 넘어뜨린 꿈 교활하고 타산적인 사람을 설득할 일이 생긴다 따라오는 여자를 밀어 뒤로 넘어지게 하는 꿈 어떤 교활한 친구를 설득시켜 내 주장에 동조시킬 일이 있게 된다 마르고 기미가 많은 여자와 결혼한 꿈 앞으로 가난을 면치 못한다는 암시의 꿈이다 머리를 빡빡 깎은 여자를 보는 꿈 머리를 빡빡 깎은 여자를 보는 꿈은 자신이 믿고 의지해 오던 사람과 결별하게 된다 모르는 여자가 머리를 풀고 다가와 오는 꿈 고약한 질병에 걸릴 수 있으니 몸조심을 해야 한다 여자 꿈의 목 영상을 끝까지 시청해 주셔서 감사드립니다 다음 영상도 많은 시청 바랍니다 감사합니다